యోయో హెల్త్. వర్షాకాలంలో దగ్గు, జలుబు సమస్యలు వేధిస్తుంటాయి. ఇలాంటి సమస్యలకి మెడిసిన్స్ తీసుకుంటారు, కానీ ఇలాంటి టైంలో కొన్ని హోమ్ రెమెడీస్తో సమస్య తగ్గుతుంది. అలాంటి ఓ చిట్కా గురించి తెలుసుకోండి. దగ్గు, జలుబు అనేవి పిల్లలు మరియు పెద్దలలో సంవత్సరం అంతా, ముఖ్యంగా వేసవి, శీతల కాలాలలో అత్యంత సాధారణంగా తలెత్తే ఆరోగ్య సమస్యలుగా ఉంటాయి. ఒక చిన్న హోమ్ రెమెడీతో ఈ దగ్గు మరియు గొంతు నొప్పిని దూరంగా చేయవచ్చు. ఇక్కడ చెప్పబోయే సిరప్లో ఉపయోగించే ముఖ్యమైన పదార్థం వాము ఆకు. అంతేకాకుండా ఈ రెసిపీలో లభించే మిగిలిన అన్ని పదార్థాలు మీ వంటగదిలోనే సులభంగా లభిస్తాయి. కాబట్టి మీ వంటగదికి వెళ్ళి మీ దగ్గు, జలుబుని తగ్గించుకోవడానికి ఈ సులభమైన సిరప్ను సిద్ధం చేయండి. హోమ్ మేడ్ దగ్గు, జలుబు సిరప్ తయారు చేయు విధానం. కావలసిన పదార్థాలు: నీళ్లు 1 కప్పు, వామాకులు 4 నుండి 5 లేకపోతే వాము కొంచెం, తులసి ఆకులు 5 నుండి 6, పసుపు చిటికెడు, అల్లం రసం 3/4 టీ స్పూను, నిమ్మరసం 1 టీ స్పూను, తేనె 1 టీ స్పూను. తయారు చేయు విధానం: ముందుగా ఒక గిన్నె తీసుకొని అందులో 1 కప్పు నీరు పోసి మరిగించండి. నీరు వేడెక్కిన తర్వాత 4 నుండి 5 వామాకులు లేదా వాము వేయండి. ఈ ఆకులను నేరుగా కూడా నమలవచ్చు. ఇలా నేరుగా ఆకులను నమలడం వల్ల తొందరగా జలుబు నుండి బయటపడడానికి సహాయపడుతుంది. దీనిలోని రసం ఛాతీలోని కఫం లేదా ఫ్లమ్ను తొలగిస్తుంది. ఇప్పుడు అదే గిన్నెలో చిటికెడు పసుపు వేసుకోవాలి. పసుపు శ్వాసకోశంతో ఉండిపోయిన కఫాన్ని తొలగిస్తుంది. అంతేకాకుండా యాంటీ బ్యాక్టీరియల్ మరియు యాంటీ ఇన్ఫ్లమేటరీగా కూడా పనిచేసి జలుబు, దగ్గు నుండి ఉపశమనాన్ని ఇస్తుంది. ఆపై 5 నుండి 6 తులసి ఆకులను కూడా అందులో వేయండి. తులసి రోగనిరోధక శక్తిని పెంచడంలో సహాయపడుతుంది. ఈ మిశ్రమాన్ని 5 నుండి 8 నిమిషాల పాటు మిశ్రమాన్ని మరగనివ్వాలి. ఆ తర్వాత ఈ మిశ్రమాన్ని పక్కన పెట్టి చల్లారనివ్వండి. చల్లార్చిన తర్వాత ఈ మిశ్రమాన్ని వేరే గిన్నెలోకి మార్చండి. తరువాత 3/4 టీ స్పూను అల్లం రసం, 1 టీ స్పూను నిమ్మరసం, 1 టీ స్పూను తేనె జోడించండి. ఇప్పుడు అన్ని పదార్థాలను బాగా కలపండి. అల్లం కఫాన్ని తగ్గించడంలో, శ్వాస సజావుగా సాగడంలో సహాయం చేస్తుంది. అదేవిధంగా బ్యాక్టీరియాను కూడా చంపుతుంది. దీనికి బలమైన రుచి, మీ గొంతును క్లియర్ చేసే ఉపశమనాన్ని ఇస్తుంది. ఇప్పుడు ఈ మొత్తం మిశ్రమాన్ని ఒక కప్పులోనికి తీసుకొని సేవించండి. అంతే, హోమ్ మేడ్ కాఫ్ అండ్ కోల్డ్ సిరప్ రెడీ. ఇది మీ దగ్గు, జలుబును నివారిస్తుంది, మిమ్మల్ని ఆరోగ్యంగా ఉంచుతుంది. పిల్లలకు ఈ సిరప్ 10 మిల్లీలీటర్ల వరకు ఇవ్వచ్చు. పెద్దలు అరకప్పు నుండి 1 కప్పు వరకు తీసుకోవచ్చు. ఆధునిక జీవితం, అనారోగ్య సమస్యలు, ప్రతి ఒక్కరికి ఏదో ఒక తెలియని సమస్య. చిన్న చిన్న చిట్కాలతో మంచి ఆరోగ్యాన్ని మీ సొంతం చేసుకుందాం అనుకుంటున్నారా? ఇంకెందుకు ఆలస్యం, వెంటనే మా యోయో హెల్త్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.